మళ్ళీ హైట్ వస్తుందని రెండో స్లాబ్ వేయించారు. थोड़ा पीछे होगा కొంచెం అప్పుడు రాదు అదేం. కాకపోతే ఏంటంటే ఈ 4 టన్కి మనం లెవెలింగ్ చేసి రోడ్డుని కనుక సెట్ చేస్తే సార్ ఆటోమేటిక్ గా కొంత ఫ్లో ఇందులోకి అసలు రోడ్డే హైట్ కాంక్రీట్ చేయడం డబుల్ హైట్ ఉంది కదా 4 ఇంచ్ 6 ఇంచ్ ఆల్మోస్ట్ 12 ఇంచ్ వేసి ఏమైనా పర్పస్ మ్యాటర్ ఎప్పుడు చేసిరా అని అడుగుతున్నాను. 12 ఇంచులు పెట్టి ఆరిపోయినా కూడా 6 ఇంచులు సరిపోతుంది.